ธิดาลาว มีสองร่าง ตอนขึ้นแสดงคือนางพญา บาดตอนไปตอนมา โอ้โห ก็คือเด็กบ้านๆ คนหนึ่ง สบายดี เอฟซี แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันมื้อนี้ ท่านผู้ชม เป็นคลิปแรก ความจริงตื่นมาตั้งแต่ 6 โมงพุ้นละ แต่ตื่นมาแล้วไปย่างอ้อมบ้านไปเลาะเบิ่งปลาบืน มื้อคืนนี้ก็ได้ปลาอยู่ ปลาดุกสี่โต ปลาข่อสองโต โตละส่ำด้ามพร้านี่ได้ เอามาขังไว้หั่น ท่านผู้ชมเนาะ ไปเลาะอ้อมไปอ้อมมาแล้วกลับมา โอ้ คือว่าเมื่อยว่ะ มาล้มหัวนอนพักผ่อนไปอีกชั่วโมงหนึ่ง ท่านผู้ชม หากะสิตื่นงัวเงียมานี่ ทักทายสบายดีกัน คลิปนี้ก็สิพาทุกคนไปเก็บตกมื้อวานนี่ อยากจะมาเล่าว่าน้องธิดาลาว ตัวตนของน้องนี่มีบุคลิกอยู่สองแบบเนาะ เอื้อยอุ๋งอิ๋งก็มี เอื้อยอ๊ะอายก็เป็น เวลาอยู่ลุ่มเวที เวลาที่บ่ได้ใส่ชุดเพชร เวลาที่บ่ใส่องค์ทรงเครื่อง ก็จะกลายเป็นเด็กปกโลกเปกเลกคนหนึ่งเท่านั้น อยู่ตามสมถะ อยู่ตามดินกินตามโคลนไปแบบซั้น ธิดาลาวก็มีคือกัน คนที่มีรูปแบบลักษณะอันน่าสองร่างแบบนี้นะ จะค่อนข้างว่าจะประสบผลสำเร็จในแวดวงการหมอลำ ตามที่ข้อยเบิ่งนะ สังเกตมาเบิ่งแล้วนะ ก็คือมื้อวานนี่ท่านผู้ชม ใส่ชุดนักเรียนเข้าร่วมขบวนแห่เงินมาลัยผ้าป่าสามัคคีไปโรงเรียนบ้านเกิ้ง ไปฮอดปุ๊บก็แต่งองค์ทรงเครื่อง เปลี่ยนใส่ชุดเพชรสีแดง ขึ้นไปร่ายรำ ออร่าจับ ออร่าจับ มีความสง่าราศี หลายคนเห็นแล้วก็อึ้งตามๆ กัน แต่พวกเจ้าฮู้บ่ บาดตอนเมือกับตอนมาสัมผัสว่ามันสวนทางกัน นั่งล้อ นั่งล้อคือเขาเอาแก่ใส่เครื่องใส่ของสมัยก่อนไปขายเครื่องอยู่ตลาดตะลี่ ล้อไม้ไผ่อะนะ หรือว่าเขามักเอาไปแก่ใส่ขี้ยงขี้เหยื่อซั้นนะ มื้อวานนี้เขาเจ้าก็เอาล้อตัวนั้นหั่นมาใส่ก้านพร้าว แล้วก็ตบแต่งด้วยขนมของต้อน เอาไปฝากไปต้อนน้องๆ นักเรียน น้องก็นอนหั่นไปนั่งหั่นไป ทั้งขาไปขากลับ โอ้ แล้วว่าต่างกัน บาดขึ้นเวทีเป็นนางพญา บาดตอนกลับเฮือนมา สัมผัสว่าเป็นชาวไร่ชาวนา นั่งล้ออีฮ้างคันเดิม ท่านผู้ชม รายละเอียดให้ทุกคนไปชมคลิปวิดีโอเหล่านี้ซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป หน่อยเพิ่น เพิ่น แนวละมักเพิ่นน่ะ เอ้ย ลิงน้อย เพิ่นน่ะ โอ้ เพิ่นคือเฮ็ดคือแต่ เอา ฮ้อนไป ฮ้อนไป คนยังว่าเมื่อยบ่เป็น ไปนี่จากเด้อ หลายคนอาจจะบ่สนใจจุดนี้ หลายคนอาจจะบ่ได้มองเห็นจุดนี้ แต่ข้อยมาสังเกตเบิ่งละ คนนี่มีสองร่าง เวลาใส่ชุดเพชรก็สวมจิตวิญญาณเป็นนักแสดง เป็นนักฮ้อง เป็นหมอลำ ออกมาเฉิดฉาย ออร่าจับ มีศิลป์ มีวาด คำเว้าคำจาจักมาแต่ไส บาดเวลาถอดชุดเพชรออกมา ก็เป็นเด็กเบิ่งแล้วคล้ายๆ คือบ่ฮู้อีโหน่อีเหน่หยัง ก็คือเด็กน้อยหั่นแหละ คือบ่ฮู้จักอันอีหยังเทื่อ นั่งล้อฟ้อนเยาะฟ้อนแยง ดีอกดีใจ หัวอักอักเอิกเอิก หลายคนคันบ่ฮู้หาก็สิมาเบิ่งใหม่ๆ ก็สิว่าน้องบ่มีวาด น้องบ่มีทรง ว่าซั่นใด คันว่าเป็นเอฟซีแฟนคลับที่ติดตามมาตั้งเหิง มาตั้งไกล เขาก็จะเข้าใจว่าน้องธิดาลาวเป็นคนที่มีสองบุคลิก เป็นคนที่มีสองร่าง สวมจิตวิญญาณเป็นหมอลำยามใด ออร่าจับยามนั้น ถอดชุดออกมา อยู่ตามดิน อยู่ตามโคลน อยู่ตามไฮ่ตามนา ท่านผู้ชม เอฟซีแฟนคลับ ผู้ใดเห็นคือข้อยแน่ ก็สามารถคอมเมนต์มาให้กำลังใจกันได้ มาแลกเปลี่ยนบทเรียนนำกันได้ ผู้ใดอยากเบิ่งแบบยาวนานก็ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญก็อย่ากดข้ามโฆษณาเนาะ สำหรับคลิปนี้ก็เป็นคลิปแรกของมื้อ ข้อมูลอาจจะบ่หวือหวา อาจจะบ่ตื่นเต้น ก็ขอให้ทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ก็แล้วกันเนาะ สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี